안녕하세요. 세기말 캠핑 왕이에요. 요즘 참 캠핑 가서 불멍하기 좋은 날씨입니다. 그쵸? 불멍의 계절이라고 해도 과언이 아니다 이 말입니다. 제가 명색이 캠핑왕인데 요즘 같은 때에 불멍을 안 할 수가 없겠지요. 오늘도 캠핑을 나와서 불멍을 하고 있다 이 말입니다. 여러분들도 나 세기말 캠핑왕이와 함께 불멍의 매력에 빠져보시지 않으렵니까? 이 미친듯이 편하고 좋은 밑불 토치와 함께 말입니다. 자, 그럼 렛츠고! 오늘 가져온 화롯대는 밑불 화롯대입니다요. 무려 92,000원짜리 화롯대입니다요. 말도 안 되게 저렴한 가격이 일단 마음에 쏙 드는 친구이지요. 그런데도 가방에 폼이 들어가 있어서 신경을 많이 썼더라고요. 설치도 이렇게 간단하게 본체 부품들 결합하면 거의 90% 완성입니다요. 화롯대가 조립이 어려운 게 어딨겠어요. 자, 제바지를 툭 던져놓고요. 불판 트레이를 올려주면 이렇게 완성입니다요. 오, 생각보다 엄청 괜찮은데요? 요게 단돈 92,000원이라니. 순대국밥 7그릇만 참으면 살 수 있군요. 가격은 저렴하지만 디자인은 새끈한 그런 느낌. 그런 느낌? 이제 불을 붙여볼 값이요. 장작에 불 붙이기를 잘해야 진정한 캠퍼이지요. 어우, 개무서워. 사실 제가 상남자지만 토치 소리는 너무 무섭습니다. 아, 근데 왜 이렇게 불이 안 붙는 거야? 어제 장작에 비가 맞아가지고 불이 잘 안 붙네요. 이거 언제까지 이러고 들고 있어야 되는 거야? 아니, 언제까지 이러고 있어야 되는 거지? 팔 아파 뒤지겠네 진짜. 오랜만에 불멍 좀 하려고 했는데 아, 진짜 빌어먹을 좀비 장작 같으냐고. 조짓네 이거. 내 팔자에 불멍은 무슨. 때려치자 진짜. 형아, 포기하지 마. 남들은 불멍 잘만 하던데 왜 나는 맨날 좀비 장작이 걸리는 걸까? 이참에 캠핑 때려쳐야겠다. 잉? 산신령 등장! 2단계 산신령? 아직 밑불 토치를 모르는 핫팬츠가 있군. 밑불 토치? 그냥 토치 줄까? 밑불 토치 줄까? 저 그냥 저거 맨날 쓰던 일반 토치 주세요. 이걸로는 아까 불을 못 붙이지 않았느냐? 아니 근데 이거 좀 정이 붙기도 했고, 그리고 이게 원래는 잘 붙어요. 일반적인 상황에서는. 이게 너무 장작이 좀 어제 비 맞아가지고 젖어서 그렇지. 이 밑불 토치는 젖은 장작도, 불이 절대 붙지 않는 좀비 장작도 무조건 불을 붙일 수 있는데 그래도 필요가 없느냐? 그럼 좋아요. 그래? 야, 이게 뭐냐? 야, 이거 새끈하게 생겼잖아. 이거 말 안 듣는 산신령 때려잡기 딱 좋게 생겼다. 할 수 있어, 캠핑왕. 이 녀석이 젖은 장작까지도 불을 붙여준다고? 내가 캠핑용품에 한두 번 속아본 사람이 아닌데 진짜 안 붙기만 해봐라. 진짜 아저씨의 분노를 보여줄 테다. 밑불 믿어보겠어. 요렇게 이소가스로도 불을 붙일 수 있고, 동봉된 가스 어댑터를 끼우면 부탄가스로도 쓸 수 있다 이 말이야. 정말 편리하지? 눈치챘구나, 캠핑왕. 정말 대단해. 자, 가스를 열고 부싯돌을 긁으면 불이 딱 붙는다 이 말이야. 그런 다음 장작 사이로 토치를 밀어 넣어주세요. 요렇게 가만히 두기만 해도 불이 붙으니까 진짜 편하다 이 말입니다.
어때? 진짜 편하지? 아니 이 녀석 정말 이렇게 꽂아놓기만 하면 되니까 진짜 온몸이 자유롭고 사지의 자유를 얻을 수 있고 팔이 안 아파서 정말 좋은걸? 캠핑왕 돈 벌기 정말 힘들지? 화이팅. 아니 이거 진짜 젖은 장작도 불이 붙어버리잖아. 미친 성능, 미친 간편함. 아니 불멍이 이렇게 쉬웠다니. 나 정말 불멍 인생 10년 만에 이런 경험은 이렇게 꽂아놓기만 하면 장작에 불이 붙는다니. 밑불토치 정말 신박한 친구다 이 말입니다. 그리고 밑불토치는 장작에 불이 붙지 않아도 일단 불이 올라오니까 기다리지 않고 바로 불멍이 가능해져서 진짜 그게 너무 좋더라고요. 여러분 진짜 불멍의 질이 달라집니다. 진짜 기깔난다 이 말입니다. 형아, 그래도 나 버리는 거 아니지? 코맨네? 근데 부싯돌이 무서우신 분들은 이렇게 토치를 가지고 키셔도 됩니다. 훨씬 깔끔하군요. 이 친구가 소리가 안 나가지고 토치 소리 무서워하시는 분들한테는 아주 딱이다 이 말입니다. 이게 익숙해지면 저처럼 용납간지나게 나이아가래도 할 수 있습니다. 그래서 이거 얼마냐고요? 52,100원. 나쁘지 않죠? 야 이렇게 꽂아놓기만 하고 핸드폰을 할 수 있다니 진짜 팔도 안 아프고 넌 정말 내 인생 최고의 토치야. 최고의 토치. 그런 토치. 52,100원이라니. 나 산신령도 하나 장만해야 되겠는걸? 이제 나에게 실패란 없다. 요 밑불 토치만 있다면. 이렇게 토치로 불을 붙인 후에 이번에 신제품으로 새로 나올 전용 화롯대에 싹 넣어주면 장작 없이도 불멍하기 쌉 가능이다 이 말입니다. 진짜 기가 막히고 코가 막히죠. 불멍을 하려고 착화제를 챙기는 캠핑왕. 아니 산지 얼마나 됐다고 벌써 거의 다 썼네. 10,000원이나 주고 사는데 벌써 3개밖에 안 남았어. 삼진의 반디? 파이어라이터스 깐지도 나고 인체에도 무해해서 너무 좋지만 이게 가격이 감당이 안 된다. 그냥 싸구려 착화제나 써야 되겠다. 아유 어쩔 수 없지. 네 이놈 캠핑왕! 착화제는 몸에 해로운 성분이 가득 있는 거 알고 있느냐? 많이 해롭나요? 그럼 많이 해롭지. 진짜로? 그럼 그럼 저는 뭘 써요? 내가 아까 밑불 토치를 주지 않았느냐? 밑불 토치를 써봐. 밑불 토치를 사면 이제 비싼 착화제를 계속 사지 않아도 되는 걸까? 대박인데? 형, 이제 나랑 절교하는 거야? 아니 밑불 토치 디자인도 참 새끈하고 정말 마음에 드는걸? 보면 볼수록 볼매해요. 형, 언제는 내가 최고라며. 아유 이 파이어라이터스 여태까지 너한테 신세 많이 졌지만 이제 널 보내줄 때가 된 것 같아. 이제 우리 안녕이야. 사요나라다 파이어라이터스. 욕 같은 캠핑왕 같으냐고. 여태까지 편하다는 이유로 덮어놓고 착화제를 썼었는데 이제 건강 생각해서 밑불 토치를 써야겠어. 돈이 썩어 넘쳐나는 것도 아니고 이제 정말 밑불 토치뿐이야. 야 이거 진짜 너무 편하잖아. 나 없이 잘 먹고 잘 살아라, 이 캠핑왕. 여러분 밑불 토치 진짜 개짱입니다. 한번 써보시면 이렇게 불멍이 편해질 수 있구나 놀라실 거예요. 그나저나 우리 행님들 이벤트 기다리고 있었죠? 이벤트 진짜 좋아하시잖아요. 근데 구독 좋아요는 하시고 보시는 겁니까? 진짜로 너무들 하십니다요. 암튼 행님들 마음에 불을 지필 이벤트, 요 새끈한 밑불토치 3개가 댓글 이벤트로 나가니까요. 좀 자세한 사항은 더보기란 확인해주세요. 구독, 좋아요, 댓글 할 수 있는 거 전부 다 해주시라요. 그럼 이만 안녕.